ครับ พี่น้องเอ้ย อยากได้ควายงามไปเลี้ยงก็อย่าลืมนะครับเด้อ แม่ลูก ลูกตัวเมียครับ เพิ่นเป็นสายที่พัฒนามาแล้วนะครับ งามเด้ แม่เพิ่นสูง 137 เลยครับ ลูกตัวแม่เด้อพี่น้องเด้อ เป็นตาเลี้ยงเด้อครับ ลูกเพิ่นขาวจูนพูนเนี่ยครับ ลูกสาวเพิ่นเด้อ ใหญ่พอแทงเขาเลยครับ ลูกเพิ่นแต่บ่ทันได้แทงเด้อพี่น้องเด้อ เนี่ยครับ แม่ลูกแม่สูง 137 เลยพี่น้อง เออ พี่น้องสนใจอยากได้ไปไว้ในฮั้วในสวน เฮาก็อย่าลืมเด้อพี่น้องเด้อ ควายงามเด้อครับ แข้งขาหน้าตาดีเบิดครับ ประกันตำหนิให้ครับ ควายบ่มีตำหนิจักหม่องเด้อพี่น้องเด้อ เออ แม่ลูกเนี่ยอยากที่ 29,000 คะแนนเด้อพี่น้องเด้อ 29 คะแนนเด้อครับ งามๆ เด้อครับ ควายเป็นตาเลี้ยงคือหยังนี่ครับ ลูกตัวเมียครับ ควายเพิ่งได้ลูกสองตัวนี่แหละครับ เออ นี่ครับ แม่มันกะทับกะสมเลยเพิ่นว่าครับ ควายเป็นที่สายที่พัฒนามาแล้วครับ สูง 136 137 ครับพี่น้อง เอ้า เออ 29,000 คะแนนเด้อพี่น้องเด้อ เบิ่งเอาโลดครับ ถ่ายดี สีดีครับ ควายเป็นตาเลี้ยงครับ ฮู้ครับ จับได้บายได้ นี่ครับ พี่น้องสนใจโทรมาครับ พ่อค้าเมืองสกล คนวานอนห้อยไผ่ เจ้าเก่าเจ้าเดิมเด้อครับ เด้อครับ